이어서 그 밖의 교계 소식 전해드립니다. 여러분을 겸손하게 기독교 한국침례회가 교단 역사상 처음으로 은퇴 목회자를 위한 연금 제도를 마련하고 이번 회기안에 시행할 계획이라고 밝혔습니다. 유관재 총회장은 은퇴 이후를 준비하지 못한 목회자들의 처우 개선을 위해 도입하는 총회 연금 제도는 미국 남침례교회 연금재단 가이드스톤의 시스템을 본따 매우 투명하게 운영될 것이라고 말했습니다. 이를 위해 전국 침례교인 10만 명이 10만 원씩 헌금하는 10만 운동을 전개해 마중물 역할을 할 100억 원을 마련하고 총회의 지원금을 더해 동참한 목회자들과 은퇴 목회자들을 대상으로 은퇴 후 매달 20만 원에서 50만 원의 연금을 지급할 계획이라고 덧붙였습니다.